কয়েক ঘন্টা আছে বেচা কেনার। রাত পোহালেই কিন্তু ঈদের জামাত, আর জামাত শেষেই কিন্তু কোরবানি। আমরা আজকে আছি কাজির বাজারে। কাজির বাজার প্রচুর মানুষ দেখা যাচ্ছে এদিকে। আমরা চেষ্টা করব জানার, গরু এখনো আসতেছে, তবে কি পরিমাণ বেচা কেনা হচ্ছে শেষ রাতে, আমরা সেটা আসলে বোঝার চেষ্টা করছি। এখানে দেখেন, গরুগুলো দেখে মানুষের মনে একটা আতঙ্ক আছে, ভয় আছে যে কখন কি হয়ে যায়। কিতা বা, তুমি ব্যবসায়ী না কিতা? জি ভাই, আমরা ফার্মর গরু, ইব্রাহিম অর্গানিক ফার্মর গরু তুলছি। জি, ইব্রাহিম অর্গানিক ফার্মর গরু তুলছি। না, না, তাজপুরর? জি, তাজপুর গোলা বাজার। কয়টা বিক্রি করছো? গরু বা 10-15টা বিক্রি করছি। 10-15টা? জি। আজকে এখন দামর অবস্থা কিতা? এখন তো দাম মোটামুটি ভালো। দাম। দাম বেশি নি? জি, এখন বেশি। গরু শর্ট মারছে নি না কিতা না আছে? জি, বাজারো গরু শর্ট মারিচ্ছে এখন। এর লাগি দাম বাড়ে জি, আগে আমরা কিছু লসে গরু বেচছি। আগে আমরা লসে বেচছি। কালকে কত বেচছো? এখন লাস্টে এটা বেচছো? কাইল লাস্টে একবারে আমরা 2 লাখ বেচছি। এটা আজকে কত বেচতে পারলা এনে? এটা আজকে 3.5 লাখ বেচতে পারলাম না। 3.5 লাখ? জি। 1.5 লাখ বলুন নি? জি। কি কিতা কবা? জি ভাই, আজকে বাজার তো গরু নাই বাজারো। হ্যাঁ? বাজারো গরু নাই। আজকে বাজারো কোনো গরু নাই, স্যার। গরু নাই নি? ও ভাই সাহেব, কিতা কইয়া যাও গা, যাই অবস্থা। আর কিতা তোমাদের কইয়া লাভ আছে? কইলা রে ভাই, নাই, হলো জ্বালা তখন। জি ভাই, জ্বালা তখন গরু নাই এখন। চাচা, বাজারর অবস্থা কিতা বা? বাজারর অবস্থা তো চাচা, দাম কিছু বেশ লাগের। বেশ নি? কিছু নি না পুরা? কিছু বেশ লাগের বা, আর গরু বরাবর তাই কম। গরু বেশি না মানুষ বেশি, কাস্টমার বেশি? না, মানুষ বেশি। গরু কম নি? গরু কম। এটা শর্ট মারিচ্ছে গরুরে? শর্ট মারি দিছে গরুয়ে। শর্ট মারিচ্ছে না? ওই, ওই, দামও কিছু বেশ। দাম বেশি, শর্ট মারলে তো বেশি হইব। ওই, বেশি হইব। ভাই সাহেব, দাম কি আগুনের লাগান বলে? গরুয়ে শর্ট মারিচ্ছে না, দাম বেশি। দাম, প্রচণ্ড দাম বেশি। বেশি। ও কারণে ক্রেতা কিনতেও পারেন না। আমরা যারা আইছি, কি ঘটনা ঘটছে? ঘটনা তো ঘটছে না, ঘটনা লাগের আমার কাছে। আজকে তো কি আসর বাদ থেকে বাড়ছে। এটা ভাই, হঠাৎ আক্রমণ হইছে। জোহরর 12টার সময় আমি গরু বেচিছি। জোহরর নমাজর আগে বেচিছি আমি, যে গরু বেচিছি 65 হাজারে, বর্তমানে ই গরু বিকের 80 হাজারে। 85 হাজার, 80 হাজার টেকা গরু বিকের। এরপরে আমরা অখন মারিয়া আইছি তোমার বর্ডার সাইডও গেছি আমরা। ই জায়গার নাম কিতা আছিল ওটা? শালিঘাট। ওখান মারিয়া আইছি কি আমরা, ওখান থেকে গরু পাইছি না, গরু আবার শর্ট পড়ছে। আমরা কাজির বাজারো বর্তমানে গরু শর্ট পড়ছে, গরু নাই, মানুষ বেশি, তিন ডবল মানুষ বেশি আছে। হঠাৎ এই ঘটনা ঘটছে এটা? এটা ঘটনা আসলো মনে হয় 3টার বাদ তো নি ঘটনা ঘটে। ওই, এর বাদ তো নি ঘটনা ঘটে। ও বেশি শুরু হইছে। এখন মনে করো ক্রেতা যারা আছেন, এরা ফুটি গেছেন। একবারে শেষ। বিনাশ। বিনাশ হয়ে গেছে। এরা ভাবছিল যে এরা লইবা পরে লাভে। জি, জি। এরা এখন ডাবল দিয়ে, এরা double. Double, double, double. 1.5 লক্ষ টাকা গরু 3 লক্ষ টাকা। ইয়া, মালিক। আসরের বাদ থাকি ই ঘটনা ঘটি গেছে। ঘটি গেছে। আসরের বাজার বাদ থাকি। আচ্ছা, গরু এটা কোন সাইডে? খরচা করি এটা হউ সাইডে। একবারে উত্তর, দক্ষিণ সাইডে। আছে নি? আছে, আছে। আচ্ছা। খরচা গরু কইছে একজনে আমারে, এখন আছে। আছে। খরচা আছে বড়, ওই দেখো ওটা আমরা আগে 2 লক্ষ টাকা দাম চাইছিলাম। এটা এখন 5 লক্ষ টাকা। অনেক মানুষ, গরু কম, ক্রেতা বেশি, এই হচ্ছে আজকের কথা। এই, এটা হচ্ছে ইব্রাহিম এগ্রো ফার্ম তাজপুরের গরু। এটা এখন কত দাম ওটা? এটার দাম 3.5 লাখ চাইরাম। 3.5 লাখ। এটা কতখান ওজন? প্রায় 600 প্লাস। 600 প্লাস। কালকের দাম থাকি আজকের দাম তো একটু রেট বেশি নাকি দা? আমরার গেছে সমান ভাই। সমান নি? জি অয়। ছোট গরুর একটু দাম বেশি। বুঝছেন নি? ছোট গরুর দাম বেশি। জি অয়, জি অয়। ছোট গরুর একটু দাম বেশি, আর বড় গরুর দাম যেলা আছে, ওলা রইছে। যেলা আছে। এটা কত বেচা লাগে? এটা তো ভাই তিনর নিচে বেচা যাইতো নায়। তিনর নিচে। ওজন কতখান? এটা হলো 550 কেজি। 550 কেজি। আচ্ছা, হাছা কথা কও, এই কাস্টমার বেশি না গরু বেশি এখন? বর্তমানে কাস্টমার বেশি, তিন ডাবল কাস্টমার বেশি। বেশি, বেশি। জি। দাম বাড়ি গেছে নি? জি, অলরেডি গরুর দাম, অলরেডি বহুত পাইকারে গরুর দাম বাড়াই দিছে। গরু নাই, গরু নাই। গরু একবারে কম। আগে যে পরিমাণ গরু আইজকু আইছে, ই পরিমাণ গরু অর্ধেক গরু বিকি গেছে। অর্ধেক বিকি গেছে। জি, এখন বর্তমানে গরুর দুমছে বিকতে আছে। জি, দামে বিকের। 60 হাজার গরু 80 হাজার বিকের। 60 গরু 80 বিকের ভাই। রসা পাইতে অইলে ওলা টেকা লইয়া আইতে অইবা। ইটা 1 লাখর নিচে কুনু দামও নাই। ছোট গরু, বড় গরু সব 1 লাখর নিচে কুনু মাতও নাই। ওলা কারবার চলে। এখন নিচে কুনু আমি শেষ ভাই, আমি শেষ। আমি বেশি, জি, অয় শেষ। লাভ হইছে নি? লাভ হইছে ভাই। শেষ করি এখন কালকে যেটা 80 হাজার আছিল, এটা আজকে কত? আজকে বিকের 1 লাখ 20-30 বিকের। জি, অয় বেশি। এক কামানি কামাইছো রে বা, সুযোগ পাইয়া। হ্যাঁ? চাচা, কিতা রে বউ? যা অবস্থা আরম্ভ হইছে, মানে গরু কিনা সম্ভব নায়। গরু কিতা অবস্থা? না, গরু তো খুব কারেন্ট লাগাইল। কারেন্ট মারছে নি? জি অয়। ইয়া মালিক, আগুন লাগি গেছে। জি অয়। লওয়া যাইতো নায় নি বুঝো? যে অবস্থা, ই তো লওয়া সম্ভব অই নায়। ফজরর টাইমে রসা মিলবো নি? দেউকা, গরুর খেরও মিলতো নায় মনে হয়। যাই হোক, আসলে অনেক মানুষ, আমরাও দেখিয়ার মানুষর কমতি নাই, তবে আমরা আপনারারে দেখাইরাম বাজারর ভিতরে অবস্থা খুবই খারাপ। ভাই সাব, কি যে অবস্থা দেখিয়ার, আমি তো ডরাই গেছি, মানে হামাইতাম কিলা, আমার পিছেদি লাগিছে না, সামনেদি লাগিছে আর ওটা, আতো অস্ত্র, ইবা মাইক্রোবান এটা, এখন ইটা হামাইতাম কিলা? ও, কিতা করবা? বাজারর অবস্থা, কষ্ট করা লাগতো না। বাজারর অবস্থা কুনু সময় বেশি, কুনু সময় বাইল আছে, ওরকম আছে। এখন কাজির বাজার টান। কাজির বাজারর দাম বেশি। ওই, কাজির বাজার দাম এখন চড়া। দেখা যাক, গরু আইতেছে রাস্তাঘাটো এবং দেখা যাক। ওই, এখন দাম একটু বেশি লাগে। তুমি লইছো নি কটা? না বা, আমি লইতাম পারছি না। লইতা পারছো না? কিতার লাগি আইছো? আইছি বাজার দেখার লাগি। যাও, আমার লগে যাও। যাই হোক, কিতা বা, লইছো নি গরু উরু? ভাই, অবস্থা খুব খারাপ। তেমুকি থাকি আইছি, অনো শুনছি দাম সস্তা, অখন শুনরাম দাম বেশি। দাম কিলা? তেমুকি তো অখন শুনরাম দাম কম। অখন আইছে মানুষ অখন কাজি বাজার সব, দাম সস্তা শুনি। যাও গি, তেমুকি যাও গি, তাড়াতাড়ি যাও, বাদে এরা যাইবা কি অনো? ও, ইনশাআল্লাহ। যাও, জলদি যাও, আর দড়িও পাইতায় নায়। মাতইন নি? জি, আপনি সব বেশি কথা ভালা লাগে। আপনার মাতটা সুন্দর লাগে। খরচা গরু। জি না, আপনার মাতটা সুন্দর লাগে। কষ্ট আমার কথায়। জি না ভাই, আপনার মাতটা সুন্দর। কথা কইলা বড় ভালা লাগলো রে বাবা। আপনার মাতগুলো সুন্দর লাগে ভাই। আপনি যে সিস্টেমে কররা কি ভিডিও কররা, আপনার মাতগুলো সুন্দর লাগে। জি, দেখেন আপনি। হয়, আপনার মনের মানুষ পায় না ভাই। জি না, আপনার মাত দিন, আপনার মাতটা সুন্দর লাগে মানষর। বাড়ি কোন জায়গায় আপনার? গোবিন্দগঞ্জ, গোবিন্দনগর। ও, মাঝে মাঝে দেখা হবে। জি, জি, জি। আচ্ছা ভাই, thank you. Thank you. যাই হোক, প্রচুর গরু, আজকে তো গরু লওয়া যাইতো না মনে হয়। না, ভাইসাব মাততা না কইরা নু? না, ভাইসাব মাততা না, চাচা মাতিলি মানে তুরা। কিতা মাততাম কউক্কা? চাচা কইলাউক্কা হাছাখান। বর্তমানে বাজারর অবস্থা কিতা? বর্তমানে বাজারো ছোট গরুন্তর দাম বাড়ি গেছে, বড় গরুন মোটামুটি আছে, কাস্টমার বড় গরুন ধরের না। হ্যাঁ, ছোট গরুর দাম সকালে যেটা 80 আছিল, ধরিল আসর আগে। হ্যাঁ। এখন কত? ইটা তো 1 লাখ অই গেছে। 20, 10, ওলা। মানে ডাবল যেতা ইচ্ছা মনে করো তা কর। গরু শর্ট মারছে না, আসলে বড় ভাইরে কই, সিলেট খালি বন্যা বন্যা শব্দ অইছে কিতা। এখন আসলে মানষে মনে করছে অন্য ডিস্ট্রিক্ট থাকি যে মনে হয় সিলেটর মানুষ পানির উপরে ভাসে। আসলে বন্যা অইছে, কিন্তু আমরার মফস্বল যেমন থানা লেভেল ডুবাইছে, শহরটা তো আর ডুবাইছে না। কিন্তু যারা আল্লাহর নামে দিত, এরা এখান চিন্তা করে না, দিব চিন্তা করে। এখন ঘর ডুবাইলেও দিব, না ডুবাইলেও দিব। যেমন উপশহর অনেক ডুবাইছে, কিন্তু মানষে তো কুরবানি দেয় সব মানষে। এই জিনিসটা বাইরা গরুগুলা আমরার ঢুকছে না আগে। ওই যে গরু বিকতো না কইয়া ঢুকছে না। না, গরু রাখার জায়গা নাই মনে করছে মানষে, এখানে আইছে না আসলে। যারা কাস্টমার এরা তো খালি কইছে আজকে কমি যিবো দাম। কমি যিবো কইয়া কইয়া যে 80 হাজারে গরু লইলা না, এখন যে আরো 20 হাজার জরিমানা দেওয়া লাগে। না, ওই তো এখন আল্লাহর হুকুম। একটা যদি কেউ জরিমানা মনে করেন হইতো না, আমি মনে করি আমার যতটুকু জ্ঞানে ধরে যে আল্লাহর হুকুম যদি এখানে 80 হাজার যাই তবে 1 লাখ টাকা গরু তো হবে ইনশাল্লাহ। এখানে চিন্তা করি লাভ নাই। দাম বাড়ি গেছে। যাই হোক, ঐতিহ্যবাহী কাজির বাজার। ও চাচা কইরা সিন্ডিকেট বলে কিতা হইছে? গরু সিন্ডিকেট করে রাখি দিছে তো। পুরা রাখছে। তারা তো গরু আইবার দেন না, তারা তো বেশি সিলেটি লোকাল তো। হ্যাঁ, এগুলো তো কুষ্টিয়ার গরু বা এরা বন্যা লাগে আইছে না, এখন তারা সিন্ডিকেট করে রাখিছে গরুগুলো। এখন আর নেই গরু? গরু তারা দুইটা তিনটা করি আনা। কমাই কমাই। হয়, হয়, তারা তো খান্দা আছে তো সব তো। এখন এটা কিতা করা যায় এখন? এখন কিন্তু প্রশাসন যেত, তারাও যেত। এখন তো ওই লাস্ট কোন সময় আমরা খাইবো না, তারা বাড়ি খাইবো। আচ্ছা, আচ্ছা। যাই হোক, ধন্যবাদ। যাই হোক, অনেক বড় গরু, এটা কত দাম ভাই সাহেব? 3 লাখ চাইরা নি। বেচা লাগে কত আজকের এখনকুর বাজারো? ছাড়ি দিবায়। ওজন কতখান? 9 মন ওজনর এখন 2.5 লাখ টাকা। এখন দিনর দাম নি ইটা না, একটু বাড়ছে এখন। কইছি দিনর দাম নি না, এখন একটু বাড়ছে। আমি সন্ধ্যা পরে আইছি। ও, সন্ধ্যা পর থাকি। 2.5 হইলে ছাড়ি দিবা। কাজির বাজার আছে মোটা মোটা গরু, তাজা তাজা গরু, সুন্দর সুন্দর গরু পাইয়ে। যারা যারা আপনার লাইভ দেখরা আইউক্কা লইলিবানে। লইয়া যাইতা কি তাড়াতাড়ি বাড়িত। হয়, হয়। তুমি আইও আমার লগে। না কিতা না কাম আছে না? কাম থাকলে যাওগা, নাইলে থাকো একটু লগে। এদিকে আসো না। লইলাউক্কা, লইলাউক্কা, লইলাউক্কা। তাড়াতাড়ি লও। ও ভাই, আও তো তুমি ইনো বাজারর মাঝে সবর বড় কথা। আচ্ছা, কই, কই, সুন্দর ভাই। যে ভাই, আমি তো গরু কিনাত আইছি। গরু কিলা লাগছে? খুব ভালা, খুব ভালা লাগছে। ভালা লাগছে। আইছলায় নি বাজারো পয়লা? পয়লা। প্রথম আইছি। ডরাইরা নি, গরু ডরাও নি? যে না, ঠিক আছে। ঠিক আছে, thank you. চাচা, কিতা অবস্থা আপনার? না, ভালো না। ভালো না। গরু আছে, ডরাও পান না। মাত্র 2 লাখ টেকা কয়। কিতা কইতো? 2 লাখ, 2 লাখ 25, এটা কোনো দাম হইলো? আপনে কইন? দাম বেশি। কি এর দাম? বড় গরুর দাম নাই, ছোট গরুর দাম বেশি। ছোট গরুর দাম বেশি। জি, ছোট গরুর দাম বেশি। জি, ছোট গরুর দাম মনে হয়। এই, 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 মারবো বে, মারবো বে, ইয়াল্লা, ইয়াল্লা, এই, এই, এই। যাই হোক, গুলি লাগি গেছে। বড় গরুর দাম অস্তা, আর ছোট গরু বলে দাম বেশি। ওটা 2 লাখ টেকা কয় নি বা, অত বড় গরু? ইয়া মালিক, দেখো, বড় গরু হস্তা, ছোট গরুর দাম বেশি। ও তো চাচার ওগুলো 2 লাখ টেকা দাম হয় মাত্র, 4 লাখ টেকার গরু। না। ও চাচা, দাম কইয়া দেও। অয়। আচ্ছা, একটা দাম কইলা কি ভাইয়ে? হ্যাঁ? এটা গরু কিনতে হইবা। না, ভাই সাহেব, 1.5 লাখ টেকা বাজেট, এখন কইলা কি? হয়, হয়, বুঝছি। ঠিক আছে, ঠিক আছে। কিতা বুঝেন বাজারর অবস্থা? বাজারর তো কিছু কালেকশন ক্রাইসিস আছে। ক্রাইসিস থাকলে দাম বেশি না নি? আর ছোট গরুর দাম তো অতিরিক্ত। ছোট গরুর দাম বেশি। অতিরিক্ত দাম। অতিরিক্ত বাড়ি গেছে না নি? আর সাধারণ মানুষের ক্রয় ক্ষমতার বাইরে। মানে সাধারণ মানুষ ক্রয় ক্ষমতার বাইরে। শর্ট মারছে গরু। আর সব গরু শর্ট মারছে। শর্ট পড়ছে। শর্ট বলতে কালেকশন নাই। আমাদের কাছে লাগে সিন্ডিকেট হয়ে গেছে, এখন গরু ছাড়তেছে না, এইরকম লাগে আমাদের কাছে। সিন্ডিকেটের কারণে? কারণে দাম বাড়াই লিছে এরা। এটা বুঝতেছি না, আরেকজন বললো সিন্ডিকেট হইছে। হ্যাঁ, এইরকমই লাগে আমাদের কাছে। বড় গরুগুলা তারা মোবাইলের যুক্ত। ই করার জন্য। মোবাইলে কন্ট্রোল করে সব কিছু। মানে কিছু সময় হয়তো ঘন্টা 1.5 ঘন্টা তারা ঢুকাইতো না। এরকম, এরকম। এরকম। বা শর্ট রাখি রাখি দুইটা চারটা করে এনে বেশি। হয়তো 12টার পরে তারা ওপেন করে দেবে। এরকম। আচ্ছা, আচ্ছা। এটা হতে পারে। যাই হোক, ধন্যবাদ। এ, কিতা বে, চিল্লান কিতা বে খালি? ইয়াল্লা, আজকে চিল্লাইলে যদি শক্তি নষ্ট অইলে কাইল কুরবানি দিবা কিলা, আমি বুঝিয়ার না। ভাই সাহেব, কিতা অবস্থা আপনার? ভাই, গরু কিনতে আসছি প্রায় 1-1.5 ঘন্টা হয়ে যায়, 2-3 ঘন্টা পার হয়ে গেছে ভাই, গরু এখনো কিনতে পারি নাই। গরু যেগুলাই দাম করতেছি, টার্গেটের চাইতে অনেক বেশি গরুর দাম। আর গরু মোটামুটিভাবে আমার কাছে মনে হইতেছে যে এইখানে গরু যা আছে সব কিছু মনে হয় তাদের একটা নিয়ন্ত্রিত, একটা কোনো আন্ডারওয়ার্ল্ডে মনে হয় কোনো নিয়ন্ত্রণ হচ্ছে। গরু বাছুর আমরা ঠিক দাম করলেও আমাদের কাছে গরুর দাম যেটা মনে হইতেছে বেশি, আমরা বলার পরেও দেখি যে গরুর দাম আমাদেরকে গরু দিচ্ছে না। গত বছরের চাইতে এবার অন্তত না হলে 60% গরুর দাম বেশি, যেটা আমি 1 লাখ টাকায় কিনছি, 60% গরুর দাম বেশি সিলেটের বাজারে, এই কাজীর বাজারে। যেটা 1 লাখ, এটা এবার 1 লাখ 60 হাজার টাকা। আর যে গরু 1 লাখ 60 হাজার টাকা কিনছে, এই গরু এবার 1 লাখ, 2 লাখ 20 হাজার টাকা, 30 হাজার টাকা। জি, এই গরুর দাম আমার কথা হলো যে উত্তরবঙ্গে আমরা মার্কেট দেখছি, সেই হিসেবে এখানে 10-20 হাজার টাকা লাভ করে গরু বিক্রি করার কথা, কিন্তু দেখা যায় 1 লক্ষ টাকা প্রতি গরুতে, বড় গরুতে 1 লাখ টাকা বেশি যাচ্ছে প্রত্যেকটা গরুতে। 1 লক্ষ টাকা গরু, 2 লক্ষ টাকা। এরকম অবস্থা, ডাবল হয়ে না, না, এইটা হয় নাই। জাস্ট মানে 1 লক্ষ টাকা করে বড় গরুর দাম এখন 1 লক্ষ টাকা গতবারের চাইতে বেশি। যেটা 1 লাখ 20 হাজার টাকা বিক্রি, 2 লাখ 20 হাজার, এটা আবার 3 লাখ 20 হাজার টাকা চাচ্ছে, তার নিচে তারা আসতেছে না। আমরা 2 লাখ 20, 30, 40 পর্যন্ত বলতেছি, তারপর আমরা গরু পাচ্ছি না, গরু দিচ্ছে না তারা, গরু ধরে রাখতেছে, গরু বিক্রি করতেছে না। আসলে যারা ক্রেতা আছেন তাদের অনেক অভিযোগ রয়েছে। অনেকেই বলছেন যে সিন্ডিকেট হয়ে গেছে। তো এটা আসলে বুঝতে পারতেছি না আসলে কিভাবে কি হয়েছে। যারা দায়িত্বশীল আছেন তারা তো অবশ্যই দেখবেন। এখানে গরুগুলো কিন্তু কয়েকদিন গরু মানুষে কিনে নাই, আর আজকে সবাই কিন্তু কিনতে কাজীর বাজারে চলে আসছে। অতিরিক্ত মানুষ হয়ে গেছে, কিন্তু গরু বেচা কিনা হচ্ছে খুবই বেশি, নাকি তা? বেশি নি? জি। আপনার নি এটা? জি না। এটা কার রো ভাই সাহেব? অনেক বড় একটা গরু আছে বাজারে, আমরা সেটা আপনাদের কাছে উপস্থাপন করছি, খুবই সুন্দর। তবে এখানে তো অনেক গরু আছিল, কালকে বেচিলিছইন নি? মাশাআল্লাহ, কটা রইছে আপনার? কটা বেচলা? বেচলাম 39টা। আজকে কটা বেচছেন আসর বাদে? আসর বাদে বেচছি 24টা। কিন্তু আজ গরু বহুত গরু বিকছে। আপনি যদি একলা 24টা বেচছেন, তাহলে আরো বেচছেন না নি? বহু গরু আজকে, গরু আমার আর বারর। আমার আর বারর। মানে থাকার জায়গা নাই। থাকার জায়গা নাই। মানে উবানির সময় নাই। মানে উবানির সময় নাই, কে কারা কিনতা। আর এই কয়দিন? এই কয়দিন তো আমরা একটু ডিউটি করলাম, আর তারা একটু আটাউটি করলা। মশার কয়েল বহুত জ্বালাইছে। বহুত জ্বালাইছইন। আজকে কিতা বুঝইন? হুতাইলিছইন নি তারারে? আজকে তারা হুতি গেছইন। হুতি গেছইন। ফাইনাল খেলাত আপনারা জিতছইন? গোল চাইরটা। চাইরটা? চাইরটা, 4 আর 0। একটাও যাইছে না তারা? একটাও না। আসলে চাইরটা অই গেছে গোল। চাইরটা গোলে আজকে। চাইরটা, তারা তো এই কয়দিন কয়েল জ্বালাইছইন বহুতটা, মশা, মশা। হয়, হয়। ইটা কত টেকা দাম অখন বর্তমান দাম? আর সকালে কত আছিল? সকালেও আমি 3 লাখ 60 চাইছি। ইটা বড় গরু, বড় গরুর কাস্টমার কম। বড় গরুর দাম আবার নিয়ন্ত্রণে আছে। নিয়ন্ত্রণে আছে। ঠিক আছে, কাস্টমারও কইছে ও কথা। যাই হোক, বড় গরু যারা কিনতে চান, কাজির বাজারে চলে আসেন, বড় গরুর দাম কম আছে। অনেক বড় গরু বাজারে আছে। বহুত বড় গরু আছে, বড় গরুর কাস্টমারও কম, দামও কম, কিন্তু ছোট গরুগুলোর দাম বেড়েছে এবং আগুনের মতো জ্বলছে কাজির বাজারের এই গরুগুলো। শেষ পর্যন্ত অনেকে আগুনে জ্বলে পুড়ে ছাই হয়ে যাবে বলছেন গরুর দড়াটাও। ইনশাআল্লাহ, ইটা কইছইন ঠিক আছে। ঠিক আছে। এগুলার দাম বাড়ি গেছে নি? আগুন বলে। চাচা, বিকছে নি গরু, বিকছে নি? হ্যাঁ? ও ভাইও বেচিলছইন একটা। মাশাআল্লাহ, একটা কত ওটা? ইটা ওজন কতখান অইবো? না, আনুমানিক কইরাম। 60 কেজি অইবো নি? 72 হাজার, না, দাম চাইরা 72। আরো দাম দর অইবো না নি? কিতা বুঝলা, বাজারর দাম বুলে একটু বাড়ি গেছে। আর কুন জাগা থাকি আইছইন আপনারা? খবর পাইছইন যে শর্ট মারিচ্ছে গরু? আচ্ছা, শর্ট পাইয়াও আইছইন। যাই হোক, বিভিন্ন বাজার থেকে ধীরে ধীরে কাজির বাজারে আসবেন গরু নিয়ে, কারণ হচ্ছে বাজারে শর্ট দিছে গরু, আর হকল কাস্টমার কিন্তু মুরব্বি বাজারে আইয়া জমি গেছে। কারণ হকল বাজারও মুরব্বি বাজার না নি কাজির বাজার? ইনো বুলে খচ্চা গরুও পাওয়া যায়, তিন লেঙ্গুড়ালাটাও পাওয়া যায়, ইনো হকলতা পাওয়া যায়। ঠিক আছে না নি? খচ্চা গরুও পাওয়া যায় না নি ইনো? খচ্চা গরু পাওয়া যায়। আমার লগে লগে তুমরাও খালি অয় কইও, বাবা অকল জ্বালাইয়া খাইলায় আমারে। খচ্চা গরু আছে নি দুনিয়াত? হ্যাঁ? কুনানো? খচ্চা গরু মরি যায় নি? ইয়াল্লা, 6-7 লাখ লস। বুঝছইন নি? ইটা কালার গরু বুলে যে দাম। ও। সোনাও বুলে লেদে ইটা মাঝে মাঝে। ইয়া মালিক, কিতা কও তুমি? আচ্ছা, সাদা হাত্তি আছে নি? ইটার দাম বেশি নি? ইটা কত? 150। মানে 1 লাখ 50 হাজার? জি, জি, 50 হাজার। 1000 করি গণলে কত সময় লাগবো? 1.5 ঘন্টা লাগবো। আর কয়েল জ্বালাইছইন কদিন ইনো? কয়েল জ্বালাইছি প্রায় সপ্তাহ দিন। যাও রে ভাই, এবার তুমরার মুখো হাসি দেখিয়া ভালাও লাগে না। না, হাসি খুশি তো এই সাইড দিন তুমরার কান্দন দেখিয়া আমি যে কষ্ট পাইছি। কান্দন কিতা মনে করো? কান্দন যারে কয়। জানি। এই সাইড দিন তারা কান্দন দেখিয়া জি, জি, আমরা কান্দিছি। তারা আরে ফুলাইয়া আসে না। আরে ফুলাইয়া আসে না আমরা। এখানে মেলাই। জি, ওইটা গাই গরু, এটা গাবে। এটা বাঞ্জি। বাঞ্জি নি? গাই গরু। গাই। ইটা গাই গরু নি? বাদ দেও, বিশাল ফেইল, গাই তো গাইউ। গাই তো গাইউ, 1.5 লাখ নি গাই দাম? ইয়া মালিক, ফায়ার সার্ভিস লাগবো তো। সন্দেহ আছে দিমু কি না? আলহামদুলিল্লাহ, শুকরিয়া। যাই হোক, 1.5 লাখও দিবা কিনা তাও সন্দেহ আছে। বিকছে নি ওটা? কোনটা? ই কি ধাসাও নি? লইলিছইন নি ইটা? না বা, ওটা নকল 1 লাখ 15 লইছইন। কোনটা? ও, তে এন মাজন নাই, এলে কইতা পারইন না। ভাই, ইটা 1 লাখ 15 লইছইন নি? গাই গরু দেখিয়া লইছইন নি না কিতা? ও দাম করছি আর কি ওরা হয়। আচ্ছা, তাকে দেখিয়া করলে আমি তো ওলা টেকা মনে করছি, দেখলে লাগবে না। না, ঠিক আছে, দেখিয়া লইলে ঠিক আছে না, চাচা? অনেক সময় তো বুলো দাম ধরে ফিরোইয়া বাদে বেড়া লাগি যায়। যাই হোক, 1 লক্ষ 15 হাজার অলরেডি দাম হয়ে গেছে এটা, না? ও, চাওয়া অনি 15 হাজার। আচ্ছা, যাই হোক, ভুল ইনফরমেশন দিরানু আমরা বেজান। যাই হোক, আর ও সৈফুল্লাহ ভাই, তুমি আছো তো ভালা? কিতা খবর? খোসাটা দেখিলছো নি গরু? হ্যাঁ? খোসা গরু ওটা? ওই, ওই, নীলটাও যে সুন্দর। নীল বাদ দাও, খোসাটা দেখছো না? ওই, খোসাটা আরো সুন্দর। এটা কোন সাইডে? এটাও সাইডে, আরেকটা পাও আছে নি, পাঁচ পাও। পাঁচ পাও এটা? ওই, ওই, দৌড়িয়া। ঠিক আছে, কোন সাইডে? ও সাইডে, ও সাইডে, সামনে গেলে হইবা। আচ্ছা, যাইমু ইনশাআল্লাহ। সামনে গিয়ে ওটাই নিয়ে। যাই হোক, ছোট গরুর দাম বেড়ে গেছে আর বড় গরুর দাম কমে গেছে, না কিতা? কাজির বাজারে আমরা আছি, কাজির বাজারের শেষ বাজার। গরু চাচা বিকছে নি এটা? কত হইছে? আচ্ছা, কইও না, সঠিক কইলে বেড়া লাগবো, কি জানো হিসাবও ভুল হয়। ও ভাই সাব, ইগু আফার নি? ও, আফারার নি? আচ্ছা, আচ্ছা, আচ্ছা। ঠিক আছে, আফারার আর কষ্ট দিতাম না, বহুত কষ্ট করি আইছইন। আচ্ছা, ঠিক আছে, ইনশাল্লাহ। ইবায় তো খালি মোটা গরু বা। ইবায় তো খালি বড় গরু অগুন। ওবা যাই দেখি কিতা অবস্থা আর। গরু বিকের নি? বিকের নি গরু? বিক্রি হয় নাই না? রেদওয়ান ভাই, অসংখ্য ধন্যবাদ, আপনি আছেন সাথে। আর খান, গরু কেনার মানুষ কম লাগে না? মানুষ আছে। সুনামগঞ্জ জেলা নিউজ, অসংখ্য ধন্যবাদ। মানুষ আছেন, প্রচুর মানুষ আছেন। আপনারা দেখছেন ফরসে খান এবং কচ্ছা গরু তুকাইরাম ফাইরাম না। এবং স্যামসাং মি, লালাবাজারের কি অবস্থা এটা জানি না ভাই, লালাবাজার গেছি না, কইতাম ভাই লালাবাজার অবস্থা জানো না নি? এখন আর কুনু বাজার তুকাইয়া লাভ নাই, এখন হকল বাজারর গরু কাজির বাজার আইয়া ঢুকবা না কিতা? কারণ ফাইনাল খেলা অয় গিয়া কাজির বাজার, আর পয়লা কিন্তু বিভিন্ন মাঠো খেলা অয়, আর ফাইনাল শট অয় গিয়া কাজির বাজার না কিতা? হকল আইয়া অনো দলা অই যাইন না কিতা রে মুরব্বি? অয়। আছইন? ঠিক আছে। ভালা আছইন নি ভাইসাব? গরুর দাম বেশি না কম? গরুর দাম অখন নামছে, কিছু বড় গরুর দাম কম। আর ছোটগুন? হ্যালো? ছোটগুনর তো দাম কিতা? ছোটগুনর দাম মোটামুটি এভারেজ ঠিক আছে, আর বড়গুনর দাম একটু নামছে, মোটামুটি বাজেট রেঞ্জর মাঝে আছে আর কি। আছে নি? জি, জি। সেরকম অখন আগুন লাগি গেছে? আগুনও লাগছে কিছু, পানিও আছে কিছু। পানিও কিছু আছে। জি, জি। ঠিক আছে, ঠিক আছে। আগুনও লাগছে, পানিও আছে। যাই হোক, আমরা সিলেটের ম্যাগাজিন টিভি থাকি আছি আপনারার লগে, ইনশাআল্লাহ। মোটামুটি কাজির বাজারের শেষ অবস্থান এবং পরিস্থিতি আমরা তুলে ধরি। আর কালকে দেখছিলাম বড় বড় গরু কতটা ইখানর মাঝে, আইজ দেখি মোটা মোটা গরু কয়টা কমি গেছে। জানা নি? অয়, অয়। অয়। কিতা অবস্থা ভাইসাব? গরুর অবস্থা কিতা কউক্কা চাই? অবস্থা খুবই খারাপ ভাই। খারাপ বলতে দাম বাড়ি গেছে না কিতা? খুব বেশি দাম, কালকে থেকে আজকে আরো বেশি দাম। 30 থেকে বড় গরুর দাম না ছোট গরুর দাম? ছোট গরুর দাম, বড় গরুর দাম, দুইটাও দাম বেশি। কাইল থাকি লাখো কত বাড়ছে আজকে? 30-40 হাজার। এখন গরু বাড়ছে। ওলা ব্যবধান হইছে? জি, ওলা ব্যবধান হইছে। মানে 30-40 হাজার? জি। খুব বেশি বাড়ছে। আচ্ছা, আচ্ছা, তো দেখি একটু তারার লগে মাতিয়া বুঝি কিতা। বাবা, তুমরার বুলে কারেন্ট আইছে, আছে নি? আমরার কিলা কারেন্ট আইতো আমরা? তুমি দেখরায় না নি কিলা কিতা? যেগুন দেখরায় ওগুন ওলাউ রইছে। যে কালকে যে অবস্থা কইছি আপনারারে, অউ অবস্থায় আমরা চাইছি আমরা গরু বেচতাম, আমরা সীমিত দাম চাইরাম। কারেন্ট আইছে না? না, যেলা আছে ওলাই, সীমিত দাম চাইরাম বলো। তোমরা বলো যেগুন আছে ওগুন রইয়া গেল। বাবা দিয়া। হকলটি তুমার নি গরু? হ্যাঁ। ফার্মর নাম কিতা কইছলায়? ফার্মর নাম খান agro. Agro farm, ও খাদিমনগরর। খাদিমনগরর খান। চিন পাইছেন নি খান? তুলে বেচছো তোমরা? হয়। ও, আচ্ছা। আচ্ছা। কালকে ওটা কত কইছলায়? ওটা কালকে কোনটা, ওটা নি? ওইটা। কচুয়াটা কই গরু? কচুয়াটা কই? কচুয়াটা বেচিলিছি। বেচিলিছো নি? হয়। আচ্ছা, কালকার দামে বেচছি, যেলা কইছি আপনারারে ওলা বেচছি। কচুয়াটা? করছি না, আরো কমে বেচছি। কচুয়াটা কত বেচছো? কচুয়াটা বেচছি 2 লাখ 50 হাজার। কলে কলে কোয়া বালা। তিন লেঙ্গুড়িটা? তিন লেঙ্গুড়িটা বেচছি 2 লাখ 90। ওই সেটি আর কেউরে কইও না। না, ওটা তাহলে লুকাইয়া কই। আচ্ছা, ইটা কত ইটা? আগো। দাম চাইরাম 3 লাখ টাকা। 3 লাখ টাকা? বাটার রেট কত? কমাইয়া, একবারে কমাইয়া কইছি। কত? একবারে কমাইয়া 3 লাখ টাকা দাম চাইয়ার, আর একটু কম বেচলে বেশি। ওই, আসলে 3 লাখ দাম অইলে একবারে কম অইছে। ঠিক আছে। হ্যাঁ। আচ্ছা, ওকে। ওকে। ওকে, গরু দেখাও তোমরা, গরু দেখাইলাও। ওকে, ওকে, অসুবিধা নেই। যাই হোক, আপনারা দেখেন যে আমরা এখানে আছি, গরু বিক্রি চলতেছে এবং গরু দেখানি চলতেছে। শেষ পর্যন্ত গরু একটা ছুটে গেছে। এই যে গরু একটা ছুটে গেছে, কি জানি কি হয়, কোন দিকে যায় এটা বলা যায় না। অনেক গরু ছুটে যায়, মানুষ মারার সম্ভাবনা থাকে বেশি। এটা ষাঁড় গরু, আপনারা দেখেন ষাঁড় গরুর যে অবস্থা আছে, সেটা আমরা দেখানোর চেষ্টা করছি। কত বিকছে? কত? কত? 3 লাখ। 3 লাখ এক, 3 লাখ দুই, 3 লাখ তিন। মোটা মোটা গরু বিকের দেখি। কচ্ছা গরু কোন সাইডে? কচ্ছা গরু ও সাইডে আছে নি? দেখছো না কচ্ছা গরু? ও বা, আছে কচ্ছা গরু কেমনে বুলে? ইয়া মালিক। কচ্ছা গরু কোন সাইডে? কচ্ছা গরু বেশি নিছে নি? মিলের না। যাই হোক, না, গরু তো বিকি গেছে হকল দেখি। কাইল দেখলাম যত গরু। কাইল পাইছইন না নি গরু? কাইল পাইছি না। ইয়া, ইতা দাওয়ান খালি দেখি সারা। ইতা গরু কই গেল? ও ভাই সাহেব, ইতা গরু কই? আসতেছে নি? আর কালকের গুন বেচিলছইন নি? কালকে যেগুলা আছিল বিক্রি করছেন? কয়টা বিক্রি হইছে আজকে? 42টা। আর এখন আসছে কয়টা? এখন আসছে আপনার 24টা। আসতেছে। কোন জায়গা থেকে আসতেছে? এটা আপনার আসছে সুনামগঞ্জ। কত সময় লাগবে? এই ঘন্টা দেড়েক। ঘন্টা খানেকের ভিতরে আসবে না? গরুর দামটা কি বাড়ছে এখন? এই আজকে বেড়েছে। কয়টা থেকে? এই বিকাল থেকে বেড়েছে। বাড়ছে না? এই জন্য আনতেছেন। আর এর আগে কি লস করছেন কিছু? আগে লস না, আগেও লাভে বেচছি, অল্প লাভে। অল্প লাভে, আর এখন একটু বেশি? একটু বেশি। আচ্ছা, তাইলে বোঝা গেল শেষ রাইতের খেলার মাঠে ফুটবল খেলা হচ্ছে। মানে খেলার মাঠে সারা ওই যে ছোট ছোট মাঠ থেকে ফাইনালে আপনারা কাজী বাজারে আসছেন। কাজীর বাজার তো ফাইনাল বাজার। তো এখানে আপনারা জিতে গেছেন। ফাইনাল বাজার তো কাজীর বাজার সিলেটের। আপনারা জিতছেন? জিতে গেছি। কয়টা দিছেন গোল? গোল তো দিয়েছি আপনার 6, 4, 4, 8। আচ্ছা, আজকের বিশ্বকাপে যারা বিক্রেতা আছেন তারা জিতে গেছেন। আসলে অনেকেই গরু কিনবেন বা শেষ রাতে সস্তা হবে বলেছিলেন, কিন্তু এখন আরো 1 লাখের মধ্যে 20 হাজার টাকা বাজেট বাড়াইতে হইব, এছাড়া কোনো উপায় নেই। হ্যাঁ, 1 লাখে 20 হাজার বাড়ছে না? এটা 85 বেশি, এটা কালকে দিছিলাম 75 হাজারে, আজকে 85। দাম বাড়ে, কালকে 75 দিছিলাম জানি না। এরকম 75 তো বেচিলেন না কালকে, আজকে কিন্তু 85। দেখেন, এবো সময় আছে, যারা যারা লইবার লইলা, রাইতে দড়িও পাওয়া যাইতো না। যে অবস্থা, কাস্টমার বেশি নাই চাচা, না মিছা কইছি? হ্যাঁ, আপনি লইছেন নি? ওটা নি, কোনটা? দেখি চাচা কোনটা লইছইন? ও চাচা, লইলিছইন এটা? ও মাই গো, চাচা কিতা কও? 1 লাখ 11 হাজার। বেশি হয়ে গেছে না নি? বেশি তো। 60-70 হাজার টাকা। এগুলা 2 ঘন্টা পরে কত হইল নে? 2 লাখে গেল কেনে নি? 2 ঘন্টা পরে। এগু 80 হাজার টাকার গরু 1 লাখ 11 হাজার। ইয়া, সরাসরি রে ভাই, আইন, ও দেখো কি দাম বাড়ছে। তোমরা কাজির বাজার আইয়া লইলে লও, আর নাইলে ফাতারে উতারে পাইলে সুযোগ লইলাও। আর নাইলে সব গরু আইবো কাজির বাজার, কাজির বাজার আইবো, কাস্টমার আছে, গরু পাইরা না। বেচিলিছইন, এটা বিক্রি হয়ে গেছে। 1 লাখ 11 হাজার, 1 লাখ 11 আর 85। ওই, ওই, আমরাও কইরাম 80। ইয়া, ই বিশাল, এটা কোন, না, বিশাল না ভাই, এটা দেখি বেড়া। দুম্বা নি? গাড়ল বেড়া। কার, মালিক কে? আপনি নি চাচা? কত আনছেন? 21 হাজার। ঠিক আছে, রুবো, এগুর মাংস খাইলে শরীরর বাত, চাবানি, কামড়ানি, ইতা সবতা কমি যাব, চকুর জুতি বাড়ি যাব। ইতার মাংস খুব ভালা। হয়। কয় মন হইব? ওজন হইব নি 50 কেজি? 50 কেজি হয়ে যাব না নি? ও চাচা, 50 কেজি হয়ে যাব না নি? না, 50 কেজি হইব, 50 কেজি হইব। হ্যাঁ? আরে, 20 কেজি হইলে তুলাইতে আর ভাই, তুলা দেও। আচ্ছা, 50 না হয় 40 কেজি হইব। কতখান হইব রে ভাই সাহেব? 40 কেজি। এ তো আমিও পাক না, তোমরা কিতা ব্যবসা করো? 40 কেজি। আমি গরু দেখতে দেখতে আর মারতে মারতে খোসা গরু তুকাইতে তুকাইতে আমার লাইফও শেষ, বুঝছো নি? চাচা, আচ্ছা, খোসা গরু দেখছো নি জীবনে? হ্যাঁ? খোসা গরু? না বা, খোসা গরু দেখছি না। এন কইরা তিন লেঙ্গুড়ালা আছে, আপনি দেখছেন নি? না বা। শুনারও আছে খালি বল। তিন লেঙ্গুড়া গরু আছে নি? দেখি আই, দেখি আই। আমি তুকাইতে তুকাইতে পাই না, তাইন বলে এখন আছে। আমারে হওয়ায় নি, আমার তাই কোন বেড়া চেড়া লাগাইয়া। যাই হোক, অনেক কত লইছেন চাচা? 35 নি? 21 হাজার। ভালা লইছেন চাচা, দাম ভালা হইছে। দাম ভালা হইছে। না, দাম ভালা হইছে। হ্যাঁ। ভাই সাহেব, লইলিছইন নি? হ্যাঁ, যাই হোক, ছোট গরু, ইটা কিতা? ও ভাই সাহেব, এ রে, ও লাল ভাই সাহেব, ও বকরি। মানুষকু ঠিক পাইছি রে বো। বকরি লইয়া মাইনষে কয়, "যো কিতা? বিশাল।" আর ইটা বিশাল লইয়া কয়, "বেটা বকরি, বেটা ভালা আছে।" যাই হোক, আমরা যাচ্ছি সামনের দিকে ইনশাআল্লাহ। আপনারা দেখলেন যে গতকালকের লাইভ আর আজকের লাইভে অনেক ব্যবধান। অনু সিলেটের magazine YouTube channel, ইউটিউবো গিয়া সার্চ করলেও পাইলিবায়। এরে গেরা আত্তি আইবো। যেছার লাখান লেখবায়। কও, আও। আরবি, হিন্দি, বাংলা, উর্দু যেছাতা লেখিও। দুইর উপরে দাম নি ইটা? কালকে গেছে কটা বেচছো? এনে খালি করিলিছো দেখি। আতাইল। খাইলি তো করিলিতা বাড়িত গিয়া। কুন জাগাত বাড়ি? এ যাইবা গি 1 ঘন্টার রাস্তা। ইটা তো ওজন অইবো মনে হয় 12 মন। বেচা লাগে কত? দাম অইছে কত? 2 লাখ নি? খুব সুন্দর গরু, ইটা কাটলে আস্তা গাঁওয়ে খাইয়া উড়াইতা পারতা নায়। ফুরাইতা পারবা নি? ইটা আস্তা গাঁওয়ে খাইয়া উড়াইতা পারতা নায়। গরু খুব ভালা গরু। আপনারার গেছে নি আছিল? খোসা গরু ইটা আপনারার গেছে আছিল নি? কই ইটা কই বেচিলছইন নি? আচ্ছা, আচ্ছা। তারার গেছে আছিল এটা। 4.5 লাখ বেচিলছইন নি? যাই হোক, বড় গরু আছে, কাজির বাজার আইউক্কা রে ভাই, বাদে পাইতা নায়। ও ভাই সাহেব, আপনার গরু আছে নি, খোসা গরু না কিতা? ইটা নু আপনে লইলা? নাই নি খোসা গরু? জি? খোসা গরু না আপনে লইলা এটা? হলুদ আছে ওই কইরা। না, আপনে নু লইলা খোসা গরু এটা। তিন লেঙ্গুর এটা আছে, এটা কই? এটা তো আপনার টাইন বাকি দিলাইছি। বাকি দিলাইছেন। জি। বুঝছি, আপনে লগ লইলিছেন আমার। আপনারে আর মাতে হইতো না, আপনে আমার লগ লইলিছেন। হয়, হয়। লইছেন নি গরু? কেনে দাম বেশি নি? ছোট গরুর দাম না বড়টার? সব সমান। ইয়া মালিক, কারেন্ট আইছে গরুত। কি সমস্যা রে ভাই, আমরা বুঝছিলাম যে ফাইনাল খেলাত কে জিতবো, কে হারবো। এখন দেখা যায় যেরা ব্যবসায়ী এরা জিতিলিছে। হ্যাঁ, বুঝছো নি? ছোট ছোট মাঠো টুর্নামেন্ট খেলাইতে খেলাইতে এখন ফাইনাল খেলাত আইয়া তারা জিতিলিছে। কাজির বাজারর মাঠো আইয়া। আর কুনু বাজারো রিপোর্ট করছইন না? ইয়া আল্লাহ, সারা দিন সারা রাইত আমরা রিপোর্টো। ইবাদি কুনু বাজারো গরু নাই আর। গরু অকল আইয়র ফুসিয়া অনো। ফুসিয়া অনো আইয়র অকল দিন। শর্ট মারছে কাজির বাজার, গরু আইয়র সব কাজির বাজার। বেচিলতায় নি? কত বেচতায়? 1 লাখ 20। ইস, 1 লাখ 20 যদি কইতা, টেকা কিছু লগে আছিল, দিলাইলাম অনে। এখন দাম ধরন নি? কত দাম অয়? 1.95। তে তো বুঝা যায়, কাইল থাকি এখন আগুয়াইছে ধাক্কা মারিয়া। কাইল কত পর্যন্ত দাম অইছে? 90 দাম অইছে নি? তে বড় গরু মনে হয় বেশি আগুয়ার না। আগুয়ার না নি? TikTok channel. ভাই, ছাগলের বাজার দেখান, ছাগলের বাজার। আচ্ছা, আচ্ছা, দেখাইমু রে। দেওয়ান ভাই, রহমান ভাই, আপনারা আছইন সাথে, থাকউক্কা লগে ইনশাল্লাহ। আমরা আছি ঐতিহ্যবাহী কাজির বাজার। না, আনতে রে। মোটামুটি বাজারে প্রচুর মানুষ আছেন এবং প্রচুর মানুষ এবং প্রচুর কাস্টমার, কিন্তু গরু কম। এটা হচ্ছে বড় বিষয়। কাউন্সিলর মখলিসুর রহমান কামরান। গরু নাই ভাই। হ্যাঁ, গরু নাই নি? শর্ট মারিছে নি? শর্ট মানে? আগে কিনলা না কেনে? কিনলে খালি তো আইবো, আইবো। 1 লাখ 20 হাজার পর্যন্ত দিয়া কিনতে অইবো। হয়। হ্যাঁ? না, আরো বেশি। ভাই, ও লিডার, কিতা বুঝুন? সবচেয়ে কম দাম কাজী বাজার। কিতা বুঝুন গরুর বাজার? আগুন পুরা লাগি গেছে। জি, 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 গরুর বাজার একটু টানাইল। টানাইল। গরু আইতো না নি? আর গরু, আর গরু, আর গরু, আর বাজারে তো গরু আছে, আর গরু, আর গরু। আশা করা যায় তো, দেখা যাক। আর ও আশার উপরে তো আছি আমরা। ও লোক ইয়ার মোটা গাড়ি আমার। যাই হোক, আপনারা দেখেন যে আমরা আছি সিলেটের কাজির বাজারে। এটা হচ্ছে কাউন্সিলর মখলিসুর রহমান কামরান ভাইয়ের শেড, নাকি দা? ও ভাই সাহেব, আইতাম নি একবার? মাইক, মাইক। যাই হোক, আমরা আপনাদেরকে দেখাচ্ছি অনেক। এখানে একটি বড় গরু ছিল। ও চাচা, কালকে বড়টা বেচিলিছো নি? কত হয়? 5 লাখ 60-এ বেচিছো। 30 মনের গরু ছিল, এটা 5 লাখ 60-এ বিক্রি করেছেন। আর এদিকে আমরা যাচ্ছি সামনের দিকে, আপনারা দেখেন অনেক মানুষ ভিতরে যাচ্ছেন। আমরা এই বিষয়টি আপনাদের কাছে উপস্থাপন করলাম সিলেটের ম্যাগাজিন টিভি থেকে সরাসরি। আপনারা যারা আছেন আমাদের সাথে, ইনশাল্লাহ লাইভটি শেয়ার করেন। আমরা একদম শেষ রাত পর্যন্ত আছি, আপনাদেরকে দেখানোর চেষ্টা করব। সিলেটের ম্যাগাজিন টিভি থেকে আজকের যে শেষ বাজার, কাজির বাজার, কাজির বাজারের গরুর দাম অনেকটা বেড়েছে। বেচিলছো নি? ও লই আইছো না কিতা? তে লাগাও, কোনোবা লাগাও গরু। তিনোটা 85,000 নি? কইছি একটা 85,000 কইরা। একটা করি নি? একটা বুলে 85,000 বলছে না, অকল। ইটা 40, 45,000, 50,000 গরু। ইনো অইলে তো নাই, টাকা কামাইবো, ইয়া। ও মুরব্বি, ও টাকা কামাইবো, ইনো গরু লামায় তো আনিয়া, ও দেখো। তুমরা ওবায় দিয়া হামাই যাও, ওবায়। ওবায় হামাই যাও। 70,000। রুশে কইলাম এখান। 40 নাকি? 45 অইছে নি? কালকে তো 40ও দাম অইছে না ইটা। হ্যাঁ, 40 অইলে তারা দৌড়ও দিছে, এখন 45ও তারা দেন না ইটা। দেখরায় নি, কি জাত দাম বাড়ছে। গরুও আর, চিন্তা করিও না, গরুও আর। এ বহুত বড় বড় গাড়িয়ে গরু আর। গরু আর। হেসালো তো অই যিতে পারে। গরু আর বুঝতাম। প্রচুর গরু আর। গরু নাই নাই কইয়া লইয়া যাইরা কি দাম দিয়া? 50র গরু কত বিকের? 70, 80। ওলা বিকের নি? ওলা বিকের। ইয়া মালিক। চাচা, জলদি আর আও গিয়া, আর টিপ লইয়া আইতায়, জলদি যাও, গরু শর্ট মারিচ্ছে। ভালা আছো নি? লইলছো নি কচরা গরু? কচরাটা লইছো না নি? দেখা অয়নি। কচরা গরু দেখছইন নি? ইয়া মালিক, যে মোটা গাড়ি রবো আমার। হ্যাঁ? সস্তা অইবো নি? ইয়া, গরু নু হকলটি আইওর। আমি তো কইছলাম মানষে আমার দড়া পাইতা না, এখন থাকি গরু পাইবা পানির দামে। ইনু গরু ঢেরি মারি দিরা আনিয়া দেখিয়ার। বিশাল একটা বিক্রি অইছে রবো। কয় উতরে অইছে? এ, বিশাল একটা। ও বিশাল, ও বিশাল। বিশালে অবরোধ করিলিছে। ও, ও বিশাল। যাই হোক রবো, শোনা। কুয়াই বিশাল? অনো বিশালে কটা আছে নি? অনো আছে নি বিশালে কটা? না, জিকাইলাম, অনো বিশালে কটা, ইটা বিশাল নাই। সব গাই। যাইতা পারবো নি ভাই? আমার নু করে দি লাগিছে এটা। হ্যাঁ? টানে, টানে উনি লাই যদি বাদে। ফাড় খাইলে আমার। ও চিন্তাও করি আর। যাই হোক, এই যে দেখেন কাজির বাজার। আমি যাইতাম নি ভিতরে? যাই হোক, ইমকা আছিল মোটা মোটা গরু, আর হবায়দি অইলে হুরু হুরু গরু। হুরু গরুর মাঝে বুলে আগুন লাগি গেছে। এ বিশাল না, ইটা গাই। বিশাল নি? গাই কালার নু লাগে, গাই কালার। কই কালার নু লাগে, গাই কালার। ইয়া, অখন দাম লামি যিবো। ও আচ্ছা, লাইন বান্ধি লিছে গাড়ি নিতে। যাই হোক, গরু আসতেছে, প্রচুর গরু আসতেছে। শর্ট দিচ্ছিল গরুর, কিছু দামে বিক্রি হচ্ছে। এখন আবার প্রচুর গরু আসতেছে, কি হবে জানি না। তবে এখন পর্যন্ত এখানে অনেক কাস্টমার দেখা যাচ্ছে, ভিতরে কি হবে জানি না। ভিতরে যাবো ইনশাল্লাহ। যাবো নি? কে, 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 কে? কচ্চা গরু কোন সাইডে? কচ্চা গরু? কচ্চা গরু দক্ষিণ সাইডে আছে, দাদা। সামনে সাইডে আছে। আর তিন লেঙ্গুর? আছে, আর তিন লেঙ্গুরটা গেছে কি পাঠানটোলা? পাঠানটোলা গেছে কি? পাঠানটোলা। না, না, শুনলাম দৌড়াইয়া যায় পাঠানটোলা যাই। আছে আরো বেলাত আছে, খুব বেলাত আছে নৌকা। কচ্চা এটা আপনার নি গরু? না ভাই। কে দেখলা গিলা? আছে ওগুলা, মানষে লইয়া আইছে। ও, কি, কে কইছে আমারে কচ্চা গরু? 3 দিন ধরি তুকাইয়া পাইরাম না, তুমিও কও আছে। না রে বা, ইতা ঠিক নায় রে বা। অয়। আমারে নাচাইরায় তুমরা রে বা, ইতা ঠিক বুঝছি আমি। এই হচ্ছে কাজির বাজারের চিত্র। সারা মাস গরু বেচাকিনা হয়েছে বিভিন্ন ছোট ছোট মাঠে, আর ফাইনাল খেলা জমেছে স্টেডিয়ামে কাজির বাজারে। এই ছোট মাঠে খেলতে খেলতে এখন ফাইনাল খেলায় আমরা আছি। ফাইনাল মাঠে, না কিতা? সিলেটের ঐতিহ্যবাহী কাজির বাজার, ধীরে ধীরে টিম আসতেছে। তা আমরা আপনাদেরকে দেখানোর চেষ্টা করছি, মানুষ আর মানুষ, এর ভিতরে ভিতরে গরুও আছে। কারণ অয়, কারণ হচ্ছে কিতা, গরু কিনার লাগিও মানুষ আইছইন। আর ইনশাআল্লাহ কিনবা, এখন খুব দামে কিনরা, কত সময় পরে হস্তা কিনবা। হ্যাঁ? গনলায় কিলা মানুষ বেশি গরু কম, গনলায় কিলা? দেখা যার তো, দেখলে বুঝা যায়। খালি আন্তাজি মারছে না। অয়, গরু আর এখন। ও, গরু লইছি। গরুর লগে মানুষও আইরা। কিতা? গরুর লগে মানুষও আইরা? জি, জি, গরুর লগে মানুষও আইরা। আচ্ছা, যাই হোক। প্রিয় দর্শক, সিলেটের ম্যাগাজিন টিভি থেকে, এই, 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 চুপ, চুপ, চুপ। ধন্যবাদ, আমরা আসতেছি ইনশাআল্লাহ। আপনারা সাথে থাকুন, সিলেটের ম্যাগাজিন ইউটিউব চ্যানেলের ভিডিওগুলো উপভোগ করুন। আমরা আছি ইনশাআল্লাহ, আপনাদেরকে দেখাবো আর একটি ভিডিও। আর সিলেটের ম্যাগাজিন টিভি থেকে আমরা সবসময় বাস্তবতা নিয়ে কাজ করি এবং বাস্তব ভিডিও নিয়ে আছি ইনশাআল্লাহ। আমরা আবারও লাইভে আসতেছি, আপনারা আসবেন ইনশাআল্লাহ, সাথে সাথে ঢুকবেন।